100리터 비닐에 바람을 불어 공기를 채우려면 얼마나 걸릴까요? 성인 남성이 1초에 3리터 정도 공기를 불 수 있으니 기계처럼 쉬지 않는다면 30초 정도 걸릴 거예요. 하지만 비닐을 조금 떨어져서 불면 어떨까요? 아마 한 번에 채울 수 있을 겁니다. 입에서 나온 좁고 빠른 기류는 주변 공기를 끌어들이기 때문에 실제 공기량보다 수십 배 이상 끌어들일 수 있습니다. 이건 제트 엔진에서도 동일하게 발생하겠죠? 터보팬 엔진을 보면 엔진 내부에 빠르게 나가는 제트 기류 주위로 팬을 통과한 공기가 지나가는데요. 이때 제트 기류는 주변 공기를 끌어당기듯 함께 움직입니다. 쉽게 설명하면 빠른 공기가 주변 공기를 선전선동해서 함께 움직이게 만드는 거죠. 덕분에 터보팬 엔진의 효율적인 추력 증대가 가능한 겁니다.